최신 트렌드와 나만의 스타일을 동시에 챙기고 싶다면 삼성전자 BESPOK 김치 플러스 3도어 냉장고가 딱입니다. 다양한 색상 선택형으로 집안 인테리어와 자연스럽게 어우러지며 키친핏 방문 설치로 공간 활용도와 편리함을 극대화했어요. 313L의 넉넉한 용량과 3도어 디자인으로 김치뿐만 아니라 신선한 식재료를 깔끔하게 정리할 수 있어요. 세련된 디자인과 뛰어난 기능으로 가족 모두의 건강과 행복을 책임지는 최고의 선택입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.